กาลามสูตร บทธรรมพระพุทธศาสตร์ พระองค์วางวาด หมดจดไม่ให้ไขว้เขว แนวคิดต๋ามเหตุผลปนเป อาจมีโยเย เชื่อไปอาจไม่แน่นอน ว่าตรงทฤษฎีของตน เชื่อจนล้นนั้นผิดคำสอน เชื่อรูปลักษณ์นั้นควรสังวร แม้อาจารย์สอน ใช่ว่าเชื่อหมดเลย บัดนี้ตัวของข้าพเจ้า ตัดชั่วขัดเกลา พร้อมเป็นผู้มีศีล กลัวกรรมกลัวบาป สิ่งหยาบที่เป็นมลทิน ชำระให้สิ้น ย่นยินเอาธรรมบรรเทา เกี่ยวไว้หิริโอตตัปปะ ให้ธรรมชนะ หลายสิ่งเคยโง่เขลา กายยังเป็นคน จิตพ้นร้อนรนมัวเมา ละทิ้งใจเก่า ใจใหม่เป็นเทวดา เข้าเป็นสหายกับเหล่าเทวะเทวัญ จงคอยคุ้มกัน คุ้มครองผองภัยรักษา ทางโลกทางธรรม ชักนำดั่งจินตนา สติปัญญา มนุษย์เทโวส่องฉาย ปรารถนาจงเห็นผลสำเร็จ ใจงามดังเพชร เหมือนดั่งที่มุ่งหมาย ทำชั่วไม่ขึ้น ทำบาปไม่ขึ้นไม่ไป ทำดีลื่นไหล ดังตั้งใจด้วยเถิด เข้าเป็นสหายกับเหล่าเทวะเทวัญ จงคอยคุ้มกัน คุ้มครองผองภัยรักษา ทางโลกทางธรรม ชักนำดั่งจินตนา สติปัญญา มนุษย์เทโวส่องฉาย ปรารถนาจงเห็นผลสำเร็จ ใจงามดังเพชร เหมือนดั่งที่มุ่งหมาย ทำชั่วไม่ขึ้น ทำบาปไม่ขึ้นไม่ไป ทำดีลื่นไหล ดังตั้งใจด้วยเถิด การเกิดเป็นทุกข์ เหตุท ทำให้เกิดทุกข์ ช่องทางดับทุกข์ นั้นคืออุเบกขา อริยะ พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าภัยรินสิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิดปลดทุกข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา บารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ท่านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 904.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาสวัดฝายหิน ท่านผู้อำนวยการสถานีวิทยุคลื่นพุทธศาสนาและวัฒนธรรมแห่งนี้ น้อมเกณฑ์เวรถวายเวลาหื้ออาตมาภาพ พระมหาประสิทธิ์ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน น้อมนำเอารายก๋านธรรมะมาเป๋นประทีปธรรมนำชีวิต หื้อบรรดาญาติโยมได้นำไปเป๋นข้อเตือนจิต เป๋นสัจธรรมความจริง เหมือนพระบาลีท่านกล่าวเอาไว้ว่า ทิวาตปติอาทิโจ รัตติมาภาติจันทิมา สันนัตโธ ขัตติโย ตปติ ชายี ตปติ พรหมโณ อัฏฐสัพพมโหรัตติง พุทโธ ตปติ เตจะสา เอเตนะ สัจจวัจเจนะ สุวัตถิ โหตุ สัพพทา แปลว่า พระอาทิตย์ย่อมส่องแสงสว่างในกลางวัน พระจันทร์ย่อมรุ่งเรืองในกลางคืน กษัตริย์ทรงเครื่องรบแล้วย่อมรุ่งเรืองในมณฑลพิธีสนามรบ พราหมณ์ผู้มีความเพ่งย่อมรุ่งเรืองในสภาวะก๋าร ส่วนพระพุทธเจ้าย่อมรุ่งเรืองด้วยเดชะ ตลอดกลางวันและกลางคืน ทั้งที่ลับที่แจ้ง ด้วยคำสัตย์ ขอความสวัสดีจงมีแก่ญาติโยมสาธุชนทุกคนทุกท่านไปไจ้ๆ เพราะฉะนั้นน้ำธรรมคำสอนส่วนนี้ ญาติโยมสาธุชนได้ยินได้ฟังแล้วก็นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ ก่อนอื่นก็ขอประชาสัมพันธ์ข่าวสารงานบุญ เจิญร่วมทำบุญสร้างบารมี ฝากเป๋นศาสนสถาน ถวายเป๋นตี้อยู่อาศัยของพระเจ้าพระสงฆ์องค์สามเณร วัดจ๊างก๊ำ คือกุฏิสงฆ์ห้องนอน ในก๋านร่วมเป๋นเจ้าภาพกฐินสามัคคี 2564 ก๋อง ก๋องละ 99 บาท เนื่องด้วยภาวะโรคระบาดโควิด-19 เศรษฐกิจโดยรวมของเราศรัทธาสาธุชนในทิศทั้งสี่ ในบวรพุทธศาสนา อาจจะมีความฝืดเคือง ก็ถือว่ามีโอกาสก็ร่วมด้วยช่วยกั๋น สามารถร่วมทำบุญเป๋นเจ้าภาพผ้าไตรไปไว้ตี้บ้าน เพื่อจะได้เป๋นก๋องทุนบุญนิธินะ เพื่อได้ภพภูมิบรรพชนเทวดา สิ่งศักดิ์สิทธิ์ตี้บ้านได้ร่วมอนุโมทนาในก๋องบุญก๋องกุศล เป๋นเจ้าภาพแต่ละก๋องแต่ละก๋อง หรือจะเป๋นเจ้าภาพผ้าไตรถวายแก่พระเจ้าพระสงฆ์ จ๋ำนวนเก้าไตร ไตรครองนี่มีเจ้าภาพแล้ว โยมแม่กันทินี ไสยะ ชัยยะ ปุ้นอำเภอเวียงป่าเป้า ไตรสามเณรก็มีเจ้าภาพแล้วตี้ป้อบุญธรรมแม่รัตนา สังคำฟั่น อำเภอเวียงหนองล่อง พร้อมโดย อำเภอเวียงป่าเป้า พร้อมโดยครอบครัว ลูกเต้าเหล่าหลาน คนละไตร ไตรละ 1,000 บาท เจ้าภาพผ้าไตรถวายพระเจ้าพระสงฆ์แปดไตร ก็มีบ้านอุโมงค์สองไตร ตึงปี้ตึงน้อง โยมคณาภรณ์ ปอกคำ นึ่งไตร เป๋นสามไตร ก็น้อมเอิ้นเจริญพรเน่อ ยังแถม ห้า หกเนาะ สี่เนาะ ห้า หก เจ็ด เป๋นเจ้าภาพ มีเจ้าภาพสี่ไตร แล้วก็ยังแถมสี่ไตร ไตรละ 1,600 บาท ก๋านทำบุญทอดกฐินนั้นเป๋นความหมายของผ้า ซึ่งก็ถวายแก่พระเจ้าพระสงฆ์ โบราณบ่ได้เน้นเรื่องปัจจัย แต่ปัจจุบันวันนี้ตางวัดแต่ละวัดแต่สำนักก็มีก๋านตั้งนโยบายเพื่อจะได้รวบรวมปัจจัยมาก่อสร้างห้างแป๋งตี้ขาดไป อย่างตี้วัดจ๊างก๊ำนี่ก็ถือว่าเป๋นส่วนนึ่งตี้นำเอิ้นเจริญพรญาติโยมร่วมทำบุญ เป๋นเจ้าภาพกฐินกั๋นคนละก๋องสองก๋อง ต๋ามตี้มีความพร้อมเนาะ ถ้าทำได้ก็มีโอกาส เพราะว่าเป๋นตี้อยู่พระเจ้าพระสงฆ์จ๋ำเป๋น เพราะกุฏิเป๋นตี้กุเสสงฆ์โฮงนอน ถ้าญาติโยมมาผ่อก็จะหันว่า เออ กุฏิยังบ่แล้วแต๊นะ เงินจ๋ำนวน 800,000 ก็จ่ายไปแล้ว 750,000 ก่อสร้างห้างแป๋งไป ถ้าเป๋นบ่จ้างใจ๊บ่จ้างจ่ายก็คงจะบ่เถิง ก็คงจะบ่ปอบ่กุ้มเนาะ อาศัยว่าหลังคาก็มีกระเบื้อง มีเจ้าภาพไปเปิ้นเอามาถวาย บางสิ่งบางส่วนก็มีเจ้าภาพเนาะ ปั้นลมนักขัตตันนี่ก็ยังแถม 15 ตั๋ว ใจ๊ 25 ตั๋ว ตั๋วละ 4,500 บาท ก้านักขัตตันหรือคันทวยก็ 28 ตั๋ว มีเจ้าภาพ และยังเจ้าภาพแถม 15 ตั๋ว ตั๋วละ 3,500 บาท กระดิ่งก็ 129 แก่น ยังแถม 60 แก่น แก่นละ 499 บาท นอกนั้นก็ต๋ามเจตนาจะเป๋นตี้นอนหมอนมุ้ง ตี้นอนเนาะ ตี้นอนตี้นั่ง มุ้งหมอน รองเท้า กระโถน สำรับกับข้าวก็แล้วแต่ตี้มีความพร้อม เพราะฉะนั้นเป๋นเรื่องของผ้า แต่เฮาก็หาบริวาร อย่างเครื่องมือก่อสร้างก็ควรจะมีเอาไว้ในก๋านแป๋งหั้นแป๋งนี่เนาะ ระยะเวลาในก๋านตี้จะทำบุญก็คือ 1 เดือนเนาะ หลังจากออกพรรษาไปแล้ว ซึ่งญาติโยมก็ทราบกั๋นดีเนาะ ทราบกั๋นดี บางต๋นบางปี๋ อย่างปี๋แล้วก็มีเจ้าภาพ เฮาก็บ่เหนื่อยในก๋านเน้นประชาสัมพันธ์ ก็มีญาติโยมมาร่วมกั๋นคนละเล็กคนละน้อย ต๋ามตี้เฮามีความพร้อม ส่วนมากบ้านเฮานี่ คนเมืองเฮาทำบุญ ถ้ามีเจ้าภาพแล้วก็บ่ค่อยจะทำบุญกั๋นละนะ ส่วนมากก็จะบ่ค่อยทำกั๋น เพราะอะหยัง เพราะว่า เออ เปิ้นมีเจ้าภาพแล้วลอยอะ เฮาก็ร่วมกับเปิ้น ก็เฮายังบ่มีโอกาสได้เป๋นเจ้าภาพกับเปิ้นสักเตื้อ เพราะอะหยัง เพราะเฮาบ่มีความพร้อม หรือบ่กล้าเนาะ บางคนก็ว่า เออ ถ้าบ่มีเงินแสนนี่ตานบ่ได้นะกฐินเนี่ย มันไปว่าไปกึ๊ดเอาเหียเองเนาะ ก็เลยทำหื้อบ่ค่อยจะเถิงบุญแต๊ กฐินเป๋นเรื่องของผ้า เปิ้นถึงบ่หื้อทำคนเดียวหรอก หื้อเป๋นกฐินสามัคคีอะ บางทีบางครั้งเฮาแป๋ง อย่างพระเจ้าเนี่ย เปิ้นก็บ่หื้อแป๋งคนเดียว เปิ้นบ่หื้อเป๋นเจ้าภาพคนเดียว เกยมีกฐินพระอารามหลวงวัดนึ่งในจังหวัดละปูนเนี่ย คนก็เป๋นคนอำเภอป่าซางนะ เปิ้นได้เถิงแก่กรรมไปละ เป๋นไปฮับกฐินพระราชทานมาถวาย เป๋นพระอารามหลวง เออ พอถวายแล้วบ่เมินก็ต้องเถิงแก่กรรมลงไป เปิ้นฮ้องว่าหลับต๋ายเนาะ หลับลวดไปเลย ก็เป๋นเรื่องตี้น่ากึ๊ดเหมือนกั๋นนะ เปิ้นว่าเปิ้นถึงบ่หื้อใผมาร่วมตวย เปิ้นจะทำเป๋นเจ้าภาพคนเดียวเปิ้น อันนี้เป๋นเรื่องตี้น่ากึ๊ด อาตมาภาพก็จ๋ำความได้ว่ามาอยู่ป่าซางใหม่ๆ 4-5 ปี๋แรกๆ เนาะ เออ เปิ้นก็เถิงแก่กรรมไปละ เป๋นอดีตเจ้าของโฮงงานหินอ่อนจังหวัดสุโขทัยอะนะ เปิ้นมาอยู่ในตำบลบ่ากอกเฮาเนี่ย อันนี้เป๋นเรื่องตี้พิจารณาในก๋านร่วมทำบุญ เป๋นเจ้าภาพผ้าไตร ต้านก็หาเปื้อนหาฝูงหามิตร อย่างสร้างพระเจ้าเนี่ย เฮาบ่ควรจะทำคนเดียว ควรจะบอกเปื้อนบอกฝูงบอกมิตร เฮามีเปื้อนเนาะ เปื้อนเกิด เพราะเปื้อนเกิดนี่เฮาบ่มี เฮาต่างคนต่างเกิดมาเนาะ เปื้อนแก่นี่เฮาแก่ตวยกั๋นเนาะ ต่างคนต่างแก่ เปื้อนเจ็บเฮาก็ต่างคนต่างเจ็บ เปื้อนต๋ายเฮาต่างคนต่างต๋ายเนาะ ต่างคนต่างเกิด ต่างคนต่างเจ็บ ต่างคนต่างต๋าย ต่างคนต่างพลัดพรากเนาะ เฮาอาจจะพลัดพรากป้อ เฮาอาจจะพลัดพรากแม่ เฮาอาจจะเป๋นม่าย เฮาอาจจะเป๋นป้อม่าย แม่ม่าย ป้อฮ้าง แม่ฮ้างนะ ป้อม่ายนี่หมายความว่าเมียต๋าย แม่ม่ายก็ผัวต๋าย ป้อฮ้างก็เลิกกั๋น แม่ฮ้างก็เลิกกั๋นเนี่ย แม่ฮ้างจ๊างไม้เนี่ย เปิ้นตึงว่านะ ตี้เปิ้นว่า ก๋านทำบุญก็เหมือนกั๋น อย่างวัดเจียงคำนี่เจิญร่วมทำบุญเป๋นก๋องทุน ข้าวก้นบาตรหยาดพระธรรม งบน้อยนิดนะ จากจิตตี้ยิ่งใหญ่ ถวายไว้ในย่ามยามขัดสน ค่าน้ำไฟจะได้ไม่กังวล มุ่งฝึกฝนตนไปไม่ท้อเอยนะ งบน้อยนิด จากจิตที่ยิ่งใหญ่ ถวายไว้ในย่ามยามขัดสน ค่าน้ำค่าไฟจะได้ไม่กังวล มุ่งฝึกฝนตนไปไม่ท้อเอย เนี่ย อันนี้ถือว่าสิ่งเหล่านี้เป๋นสิ่งตี้บัณฑิตชนคนผู้รู้สามารถกระทำบำเพ็ญกั๋นได้ทุกคน บ่ใจ้ว่าทำบ่ได้ วันนี้เป๋นวันพฤหัสบดี วันเสียประจ๋ำเดือนเนาะ เพราะฉะนั้น ทุกอย่างในโลกนี้บ่มีอะหยังตี้แน่นอน น้ำทำหื้อเรือลอยได้ น้ำก็ทำหื้อเฮือจ๋มได้ ทรัพย์สินเงินทองทำหื้อคนมีความสุขได้ ก็ทำหื้อคนเป๋นตุ๊กข์ได้เช่นเดียวกั๋น ยุคนี้เปิ้นฮ้องว่าคนอัปรีย์จะเป๋นใหญ่ คนจัญไรจะได้อำนาจ คนอุบาทว์จะได้เป๋นฮีโร่ มีคนโง่ๆ คอยชื่นชมนะ ต้องขอสังเกตเน่อ ตังตี้ อย่างเปิ้นฮ้องว่าพุทธพยากรณ์นะ กำพยากรณ์ พุทธทำนายเนาะ สุขเกิดจากความฮักมีแต่จะลับหาย สุขเกิดจากทรัพย์มีแต่จะหลง สุขจากความชั่วจะมีแต่ทำหื้อต่ำลง สุขตี้มั่นคงคือสุขจากใจ๋ตี้ฮู้จักปอ นี่ อันนี้เปิ้นก้อนไกเอาไว้ก็เอามาอู้สาธก คือญาติโยมสาธุชนได้ยินได้ฟัง เรื่องถุงดำก็เหมือนกั๋น เป๋นตี้ข่าวฮือฮากั๋นนะ บ้านมีถุงดำหื้อได้จ๋ำไว้ อย่าเอาไว้ใก้มือละอ่อนเขา เพราะมันมีปิ๊ด จะได้นั่งเหงา กั๋วละอ่อนเอาไปซุบหัวเล่น ไปซุบหัวเล่นนะ บ้านมีถุงดำหื้อได้จ๋ำไว้ อย่าเอาไว้ใก้มือละอ่อนเขา เพราะมันมีปิ๊ด จะได้นั่งเหงา กั๋วละอ่อนเอาไปซุบหัวเล่น ไปซุบหัวเล่น เป๋นตี้ข่าวเกี่ยวก้าวกั๋นอยู่ปัจจุบันวันเนี้ย เรื่องบ้านก็เหมือนกั๋นญาติโยม เฮาจะสังเกตว่าบ่าเดี่ยวมันมาใหม่ เปิ้นฮ้องว่าทรงโมเดิร์นนี่เนาะ ตี้จริงก็ตูบหมาแหงนบ้านเฮาแต่ก่อนนั่นน่ะ ส่วนบ้านตูบหมาแหงน เปิ้นบอกว่า ตูบเพิงหมาแหงนเป๋นแปนป้ออุ๊ย หลังคามันลุ่ย บ่มีแป๋จ๋อง เอาแบบง่ายแต๊ บ่หื้อเปืองของ สมัยเงินทองหายากแต๊ใบ้ แป๋งตูบหมาแหงน มอกปออยู่ได้ ซุกหัวนอนไปปอละ สมัยสตางค์แดง เงินแปงแต๊นะ เงินแปงแต๊นะ มีก้าใจ๊ได้มากมาย ต้องห่อใส่ปก จกจ่ายซื้อขาย ใส่ถุงสะปายไปซื้อควายน้อย จักแป๋งเฮือนหลวงก็มาต่ำต้อย ขนไม้จากดอยไก๋ล้ำ แป๋งตูบหมาแหงน กั้นฝนแดดน้ำ เกี่ยวก๊ำคาหั้นปอมี แป๋ไม้บงไม้เฮี้ย ต้นแก่ปอปี๋ เอาสานฝาดี ลายอำแป๋งบ้าน อยู่ตูบหมาแหงน ตึงดีเสี้ยงท่าน สนุกจื้นบานรุ่นอุ๊ย แต่ปัจจุบันเขานั้นเต๊ะจุ๊ย มาเฮียนแบบบ้านโบราณ ทรงโมเดิร์นนั้นมันของอุ๊ยหนาน แป๋งขายกั๋นบาน มันทรงตูบอุ๊ยหนานข้า มันทรงตูบอุ๊ยหนานข้า แต่ก่อนนี่ตูบหมาแหงนเนาะ ตี้อยู่ก๋างต้งหัวนาก้า บ้านตี้คนบ่ค่อยมีฐานะเต้าใดน่ะ แป๋งเพิงหมาแหงนเนาะก้า อี้หรอ หมายความว่าหมายืนต่ำขาตังหลังอะ ยกขาตังหน้าน่ะ หมาแหงนเนาะ มันแหงนผ่อหยัง แหงนผ่อดาวก้าอะ เพราะฉะนั้นอาตมาภาพก็มีภาพอยู่ บางคนก็ว่า เออ กุฏิท่านน่ะยังแป๋งยังตูบหมาแหงน เออ มันไปดี วัดก็ต้องมีเจ้าฟ้า ต้องมีเจ้าฟ้า มีอะหยังเป๋น สีสันปั้นแต่งหื้อเป๋นตี้สบายอกสบายใจ๋เนาะ วัดก็ต้องมีจ้อฟ้าใบระกา หางหงส์กระดิ่ง ดังกระดิ่งกิ้งก้องก้องน่ะ จ้อฟ้าเป๋นฮูปหงส์ หงส์ล่อนมังกรลำ นาคตันคันโทยป้านลมเนี่ย มันก็สมกับเป๋นวัด ก๋าแลก็เหมือนกั๋น ก๋าแลหรือกิ่งกรณาน่ะ กิ่งหรือก๋าแลหมายความว่าสัญลักษณ์แห่งความต๋ายแล้วนี่นะ ไม้ก๋ากบาทนั่นน่ะ ก๋าแลกิ่งกรณา กินนารีอะนางหรืออันนั้นอะไรนะ ถ้าจะถามก็ ถ้าเป๋นภาษาบาลีนะ กิ่ง ใส่ก๋าแลอะ ก๋าแลมันเป๋นไม้ขวัญ มันสัญลักษณ์แห่งความต๋ายลอ ของคริสตศาสนาเปิ้น แต่พุทธเฮาเนี่ย เปิ้นฮ้องว่าสะระไนอกไก่น่ะ ก็ยังแขวนอยู่นะ เป๋นลิ่มจั่วโละขึ้นไปยัง เปิ้นฮ้องว่าหยังวะ คล้ายๆ แขนน่ะ ต้นแขนนะเนี่ย เปิ้นฮ้องว่าสะระไนอกไก่ บ้านปันบนบ้านบนจองนี่นะ วัดบ่ใจ้ใส่อย่างอั้น บ่ควรตี้จะใส่ เป๋นหางวานเหีย ตั๋วมอมเหียนะ วัดอันเนี้ย ป้อน้อยป้อหนานช่างตังหลาย ศิลปะช่างนี่ย่อมจะเป๋นอย่างอั้นน่ะ เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย สิ่งต่างๆ เหล่านี้เป๋นสิ่งตี้เฮาจ๋ำเป๋นจะต้องนำมาเป๋นข้อเตือนจิตสะกิดใจ๋ในก๋านดำเนินชีวิตของแต่ละคนแต่ละท่าน ว่าก๋านดำเนินชีวิตปัจจุบันวันใดเป๋นสิ่งตี้ทุกคนจ๋ำเป๋นจะต้องได้ใจ๊ดุลพินิจวิจารณญาณในก๋านดำเนินชีวิตของเฮาแต่ละวันแต่ละคืน วันคืนล่วงไปล่วงไป เฮาทำอะหยังอยู่ เฮาคิดอะหยังอยู่ จะไปหื้อมันผ่านไปบ่ดาย 365 วัน มันเป๋นจาใดพ่อง ธรรมะตี้เหมาะสมก็คือความไตร่ตรองโดยรอบคอบ เพราะทำหื้อเกิดความเข้าใจ๋ในเหตุก๋ารณ์ต่างๆ ก๋านพิจารณาเปรียบเทียบ บ่ด่วนตัดสินใจ๋ทันที นึกเถิงตั๋วอย่างเรื่องตี้เกิดขึ้นแก่ตั๋ว แก่ผู้อื่น นำมาประกอบเข้าใจ๋ได้แน่นอน อย่าคิดแต่เพียงตี้มีผู้สรรเสริญครหานินทา เพราะโลกธรรม อันเล่าหน้าจ๋าขวัญนินทาว่าฮ้าย เป๋นธรรมชาติตี้เฮาหัน เฮาฮู้ เฮาเจอ ดีสุดดีเขาก็ตึงเล่า เสียสุดเสียเขาก็ตึงเล่า โอ้ ตำรวจบ่าเดี่ยวแย่ ฆ่าผู้ต้องขัง อย่างเฮาหันภาพยนตร์ข่าวอะนะ อย่างกรณีอำเภอเมืองนครสวรรค์ บิ๊กโจ้ บิ๊กเจ้อ อย่างนั้นน่ะ ยับได้ก็บ่ได้ บ่ฮู้ เฮาก็ผ่อไปต๋ามนั้นน่ะ มันถ้าเฮาผ่อต๋ามคลิป ใจ๊วิจารณญาณ ก็เป๋นเรื่องอะหยังอะ มันหนีไปจากโลภโกรธหลงเลยญาติโยม เพราะมันมีโลภโกรธหลงเกิดขึ้นน่ะ เปิ้นฮ้องว่ากิเลสหนาปัญญาหยาบเนาะ กิเลสหนาปัญญาหยาบเกิดขึ้น จึงทำหื้อมีเรื่องอย่างอี้เกิดขึ้นน่ะ เปิ้นถึงบอกว่า คิดดีทำดีเป๋นกิจวัตร จริงใจ๋ซื่อสัตย์เป๋นนิสัย ใจ๋ไม่คดทรยศลืมคุณใคร จะอยู่ตี้ไหนทำอะไรก็เจริญน่ะ อันนี้เปิ้นว่าเอาไว้แบบนี้ จะเท็จจะจริงกา เฮาก็ต้องใจ๊ดุลพินิจของเฮาทุกคนทุกท่าน อยู่ในสังคมแห่งก๋านอยู่ร่วมก็ต้องเป๋นแบบนี้แหละ เปิ้นว่ากิเลสตัณหาตั๋วหนาแต๊ไส้ มันจั้งเป๋นเจ้าอยู่เหนือจิตใจ๋ ป่อยหื้อล่วงล้ำเข้าตั๋วของใผ จั้งลุกเป๋นไฟเผาไหม้หมดเสี้ยง กินกามเกียดก้อง เงินทองหมองหม่นเมี่ยง โลภลู่เอนเอียงหลิ่งจ้าย กึ๊ดแต่เลิศหรูสวมบทผู้ร้าย เอาโต้ษแปดป้ายเพื่อเงิน หลงลืมธรรมะไก๋ห่างเหลือเกิน สนุกเพลิดเพลินเลินเล่อหลิ่งลู่ ลืมเกียรติยศตั๋วบ่หวังกอบกู้ หลงในตั๋วกูเลิศล้ำ ยอมเสียศักดิ์ศรี ราคีเสื่อมซ้ำ เปรียบดังเหยียบย่ำตั๋วเอง อำนาจขาดหลัก ชอบมักเต็กเต็ง บ่กั๋วหวั่นเกรงอาชญาแบบเบ้า ก็เพราะตั๋วไก๋กำสอนพระเจ้า บ่กึ๊ดจักเอามานบ แม้มีเกียรติสูง บ่มุ่งทวนทบ ก็จบเกมได้นอนนาย ครอบงำตั๋วแล้วจักปาเสียหาย กิเลสเป๋นนาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้านะ อันนี้เป๋นสิ่งตี้เปิ้นกล่าวเอาไว้ เพราะฉะนั้นบางคราวเฮาแยกความหมายสองอย่างออกจากกั๋นได้โดยยาก จึงทำหื้อคนเฮาลืมตั๋ว หลงตั๋วง่าย โดยบ่ได้พิจารณาหื้อละเอียด จึงเป๋นเครื่องมือสำหรับหื้อความกระจ่างว่าเป๋นอะหยัง ก็เพราะว่าเคล็ดลับต่อความกึ๊ดตี้ว่าเป๋นไปได้หรือเป๋นไปบ่ได้ ผลสุดท้ายเหตุก๋ารณ์ทุกอย่างมักจะลงเอยข้อตี้ว่า พญาแร้งแม้จะมีสายต๋ามองได้ไก๋เป๋นโยชน์โยชน์ เหมือนก้องส่องตางไก๋ ก็ยังเผลอติดบ่วงนายพรานจ๋นได้ เมื่อประสบเหตุก๋ารณ์เช่นนี้ก็ต้องยอมรับ เพราะกึ๊ดว่าเฮาซื่อตรงต่อคนอื่น คนอื่นก็น่าจะซื่อตรงต่อเฮาพ่อง แต่ไปพบเอามีดสองคม โดยบ่มีสัน จึงคาดก๋ารณ์ผิดหมด ปัญญาความรู้ในสิ่งตี้เป๋นประโยชน์ และบ่เป๋นประโยชน์ต่อหน้าตี้ตี้แต๊จริงของปัญญาก็คือก๋านตัดสินใจ๋ตี้จะต้องกระทำอย่างใดอย่างนึ่งในทันทีตี้รอบ่ได้ ความลังเลนะ ความลังเลใจ๋ทำหื้อประวัติศาสตร์ต้องบันทึกเหตุก๋ารณ์ต่างๆ เอาไว้ อย่างตี้ได้อ่านแล้ว เข้าใจ๋ได้ทันทีว่าบ่น่าจะเป๋นไปได้ เพราะถ้าตัดสินใจ๋ผิด ทำอะหยังสักอย่างก็คงบ่มีเหตุก๋ารณ์เกิดขึ้น ปัญญาก๋านตัดสินใจ๋ตี้นี้จึงมีประโยชน์มาก แม้แต่ก๋านตัดไม้ข่มนามก็เป๋นก๋านบำรุงขวัญเพิ่มก๋ำลังใจ๋ ปัญญาจึงเป๋นหลักปกครองคน หื้อฮู้จักตัดสินใจ๋ทำอย่างใดอย่างนึ่ง จะก้าวไปตังหน้า หรือจะถอยหลัง บ่ใจ้ยืนอยู่ตี้เดียว เพียงแต่คอยหื้อเหตุก๋ารณ์เกิดขึ้น ย่อมจะสายเกินแก้ ปัญญาตางโลกก็ต้องจ้วยอย่างโลก ปัญญาตางธรรมก็จ้วยตางธรรม อย่าป๋นกั๋นเข้า จะทำหื้อเกิดความเสียหาย บังคับหรือเชื้อเชิญหื้อฮักษาศีลกั๋นหมดทั้งประเทศ แต่ประเทศบ้านใก้เฮือนเคียงรอบด้านเขาบ่ฮักษากั๋น ผลสุดท้ายอย่าว่าแต่แผ่นดินเลย แม้แต่ทะเลก็บ่มีตี้อาศัย แม่ทัพเสนาธิการนั่งเจริญวิปัสสนา ทุกสิ่งทุกอย่างเป๋นอนัตตา สูญว่างเปล่า บ่มีอะหยังเป๋นสาระ จะเป๋นไป จักเป๋นอย่างใดพ่อง บ่ใจ้แต่เพียงบ้านแตกสาแหรกเปื่อย ทุกอย่างจะบ่มีอะหยังเหลือ หรือจะเหลือก็เพียงอย่างธาตุสูญชาติขาดเชื้อไขต่อไป หน้าตี้จึงควรเป๋นหน้าตี้ ใผมีหน้าตี้ตี้จะต้องรับผิดชอบอย่างใด ควรรับผิดชอบหน้าตี้อย่างนั้น บ่ใจ้เพียงแต่อู้ทะเลาะกั๋น ผิดหัวกั๋น เถียงหัวกั๋น ข่มเหงเต็งเต็กกั๋น ยกย่องสรรเสริญตั๋วเองว่าเป๋นผู้ประเสริฐ เวลาฉุกเฉินคับขันมีอันตราย ก็ต้องทำกิจเพื่อป้องกั๋นอันตราย เวลาปกติ จักจะเจริญวิปัสสนาอนัตตาก็ยิ่งดียิ่ง เพราะจ้วยหื้อความหันแก่ตั๋ว ความมักใหญ่ใฝ่สูง ความลุ่มหลง มัวเมามาลดน้อยถอยลงไป เพราะฉะนั้นเมื่ออยู่ตางโลกก็ดีมีตางโลก เมื่ออยู่ตางธรรมก็ดีมีตางธรรม ทศพิธราชธรรมเป๋นหลักปกครองตางโลก จะต้องมีตึงพระเดช มีตึงพระคุณ เครื่องป้องกั๋นอันตรายทุกอย่าง ทศบารมีธรรมเป๋นหลักปกครองคน เพราะฉะนั้นญาติโยมสาธุชน อดีตล่วงลับไปแล้ว ปัจจุบันยังก่ำลังปรากฏอยู่ อนาคตส่วนตี้เหลือเอาไว้เป๋นสมบัติของอนุชนคนรุ่นหลัง เมื่อเฮาทราบ เมื่อเฮาเข้าใจ๋ในอรรถธรรมกำสอนเหล่านี้ ก็พยายามก้อนไก๊เก็บเอาสาระตี้เป๋นแก่นสาร นำมาพิจารณาในก๋านดำเนินชีวิตของเฮาต้านตังหลาย ว่าเฮาเป๋นชาวพุทธ มีพระพุทธเจ้าเป๋นผู้นำ มีพระสัทธรรมเป๋นแผนตี้ มีพระอริยสงฆ์เป๋นผู้ชี้ ตั๋วเฮาคือแหล่งแห่งก๋านทำดี และก็ทำชั่ว ดีชั่วอยู่ตี้ตั๋วเฮาทำ สูงต่ำอยู่ตี้เฮาทำตั๋ว นึกเถิงสิ่งตี้ดี เฮาก็จะได้สิ่งตี้ดีตอบ เฮานึกสิ่งตี้มันบ่ดี แม้กระทั่งจะเข้าสู่ตี้หลับตี้นอน เข้าสู่นิทรา วันนี้เฮาประเมินว่าวันคืนล่วงไป ล่วงไป บัดนี้เฮาทำอะหยังอยู่ เฮาคิดอะหยังอยู่ เฮาทำสิ่งตี้ดีก่อ เฮาสิ่งตี้บ่ดีกา วันนี้เฮาได้ความดีหยังพ่อง ทำความเสียหายหยังพ่องเนี่ย ก็ถือว่าเป๋นสิ่งตี้ทุกคนต้องพิจารณาเสมอๆ ในแต่ละวันแต่ละวัน เปิ้นฮ้องว่าอัปเดตตั๋วเก่า บางเตื้อก็เป๋นตุ๊กข์ บางเตื้อก็เป๋นสุข สุขสะปะ ตุ๊กข์สะปะ ตี้เฮาจะเจอ ตุ๊กข์เมื่อหลับเมื่อตื่น เมื่อยืน เมื่อเตียว เมื่อเกี้ยว เมื่อกิ๋น สุขก็เช่นเดียวกั๋น เพราะฉะนั้นเมื่อเฮาฮู้ เฮาเข้าใจ๋สิ่งต่างๆ เหล่านี้ มันจึงมีสิ่งตี้มีปัญหาตี้จะต้องแก้นะ ปัญหามีไว้แก้ บ่ใจ้มีไว้กุ้ม ถ้าเฮาฮู้เข้าใจ๋แล้ว เฮาก็จะทำหื้อเฮาสบาย แม้จะหลับก็หลับเป๋นสุข ตื่นก็ตื่นเป๋นสุข เหมือนกั๋นทุกคน บัดนี้เฮาดำเนินชีวิตมา อายุเฮาเถิงเต้าใด ถ้าเปรียบเสมือนว่า 3 โมงก็ 50 ปี๋ 4 โมงก็ 60 ปี๋ 5 โมงก็ 70 ปี๋นะ 6 โมงก็ 80 ปี๋ ทุ่มปลายก็ 90 ปี๋ เถิงไหนบ่เถิงไหน เถิงหรือยัง เลยแล้วหรือยัง เพราะฉะนั้นจ๋ำเป๋นจะต้องไตร่ตรองพินิจพิเคราะห์ว่าทุกสิ่งทุกอย่าง มันบ่ใจ้เป๋นเรื่องตี้จะทำบ่ได้ แต่เฮาจะทำหรือไม่แค่นั้นเอง ทำได้ก็ถือว่าเฮาอยู่รอดปลอดภัย ลุกขึ้นแต่เช้าก้าวไปข้างหน้า ทำงานแข่งกับเวลา เพื่อพัฒนาตั๋วเฮาเป๋นอันดับแรก เฮาอยู่ในสังคม ระดับครอบครัว ระดับวัด ระดับหมู่บ้าน ต๋ำบล อำเภอ จังหวัด มีวินัยแนวธรรมนำสุขสันต์ ควรฝึกกั๋นแต่เด็กยังเล็กอยู่ เริ่มตี้บ้าน ตี้ป้อแม่ เมื่อละอ่อนมีวินัย ความปกครองกั๋นก็สบาย ความสะอาด ความสว่าง ความสงบ เฮาก็จะพบหนตางตี้ดี อยู่ในสังคมแห่งก๋านอยู่ร่วมอย่างบ่เก้อเขิน เพราะฉะนั้น ด้วยเลือกเกิดบ่ได้ดั่งจิต หลายจีวิตจึงเกิดท่ามความยากเข็ญ ขัดสนซึ่งปัจจัยสี่ตี้จ๋ำเป๋น บ้างรำเค็ญโชคร้ายกายพิการ แต่บางคนโชคดีตี้พร้อมสรรพ รวยสินทรัพย์มากค่ามหาศาล หากพวกนี้มีจิตเจตเมตตาทาน แบ่งเจือจานคนยากไร้ได้คงดี ความเมตตาเปรียบได้ดุจสายน้ำ เย็นชุ่มฉ่ำสร้างสดใสไปทุกที่ ทั้งผู้ให้ทั้งผู้รับจักเปรมปรีดิ์ โลกคงมีสุขสงบอบอุ่นเอย ก่อนนำรายการจากท่านไปในเมื่อค่ำยามคืนของวันพฤหัสบดีนี้ ก็ขอประกาศอนุโมทนากับคุณโยมคณาปอกคำเนาะ พร้อมตังกัลยาณมิตรเปิ้นร่วมทำบุญ ป้อศรีมูล แม่สม แลเล็ง โยมคณาพร โยมประสบโชค วีรวัฒน์ ปอกคำ ถวายร่วมปัจจัยในก๋านเป๋นเจ้าภาพซื้อติดตั้งแอร์ 1,000 บาท โยมป้อโยมแม่เปิ้นแถม 1,000 บาท รวมเป๋น 1,500 บาทเนาะ ในก๋านร่วมตั้งเป๋นเจ้าภาพจะติดแอร์ถวายห้องส่งวิทยุ ทีแรกก็มีเจ้าภาพ เปิ้นเจ้าภาพเปิ้นถอย เปิ้นถอยไปก่อน ยังไม่พร้อมก็เลย เฮาก็ขึ้นมาอยู่กุฏิแล้ว แม้กระทั่งงะก๋านทำกิจกรรมอันใด เครื่องทำน้ำอุ่นก็เหมือนกั๋น เปิ้นก็ถอย แต่เฮาก็บ่ว่ากั๋น แล้วแต่ความศรัทธาใผศรัทธามัน บารมียังบ่แก่กล้าก็ต้องร้องเพลงไอ้ก๊อตจักรพันธ์นครบุรีไปก่อน เพราะฉะนั้นจึงประกาศอนุโมทนากับคณะของคุณโยม โยมป้อศรีมูล แม่สม แลเล็ง โยมคณาพร และโยมประสบโชค โยมวีรวัฒน์ ปอกคำ ร่วมกั๋นทำบุญเป๋นเจ้าภาพ ติดตั้งแอร์ 1,500 บาท เอาไว้เป๋นตี้ตั้ง เปิ้นเป๋นเจ้าภาพพระเจ้าวันพฤหัสบดี แถมองค์นึ่งก็ 1,500 บาท ซึ่งวันพูกนี้จะเอาพระเจ้าปางวันพฤหัสบดีขึ้นไปดอยแล้วเน่อ ขึ้นไปดอยละ เมื่อแลงนี้ไปผ่อร้าน เปิ้นก็ขอ เปิ้นฮ้องว่าเต็กเอาเปิ้น 1,500 เนาะ ก็ถวาย จะเอาไปถวายละ วันพูกนี้จะขึ้นไปพร้อมโต๊ะหมู่เลย โยมคณะป้อคำถ้าฟังก็สาธุ สาธุ อนุโมทนาตวยเน่อ ไปอยู่วัดห้วยเกี๋ยง ตำบลแม่วิน อำเภอแม่วาง ส่วนท่านใดจะร่วมทุนเป๋นเจ้าภาพกฐิน เจ้าภาพตัดติดแอร์ก็ได้เน่อ คนละเล็กคนละน้อย ก็ประมาณ 14,000 15,000 ปู้นเนาะ ถามท่านพระครูวัดฝายหินว่า ประมาณนั้นน่ะ 14,000 15,000 แล้วแต่ตี้เฮาจะทำได้เพื่อเอาติดห้อง 4-5 โมงนี่เหงื่อปังพึกๆ แหละ มันฮ้อนนะญาติโยม ทีแรกก็ดีใจ๋ล่วงหน้า เออ พอดีบางครั้งเจ้าภาพเจ้าศรัทธาเปิ้นก็ถอย ก็ถอยไป เฮาก็บ่ว่า แล้วแต่ศรัทธาของเปิ้น ความศรัทธา ศรัทธาไทย ศรัทธาไม่คลอนแคลน ศรัทธาไม่เอนเอียง หรือเป๋นศรัทธาจริงใจ๋ต่อกั๋น จริงจังต่อกั๋น จริงแท้ต่อกั๋น ก็จะทำหื้อกิจก๋านงานต่างๆ ผ่านไปด้วยดี อาตมาภาพเองก็เกยโดนละ เรื่องบูรณะวิหารเมื่อปี๋ 44 เปิ้นมาทำบุญ คนในตำบลบ่ากอกนั่นแหละ ศรัทธาสามหมู่บ้านอาตมาแล้วมาบูรณะวิหาร งบประมาณ 3-4 แสนบาท เออ เถิงเวลาใก้เข้าแต๊ฮ้องศาลามา เปิ้นก็สวะ สวะวัดจ๊างก๊ำบ่ปอก็ไปสวะวัดหนองซ้อยแถม จะไปแป๋งอุโบสถหื้อ เออ ล้านห้า ในตี้สุดก็สวะเปิ้นแหม ด่าป้อหลวงง่าว ด่าตุ๊หลวงง่าว ด่าผู้จ๋ารย์ง่าว เออ ในตี้สุดก็แล้วแต่ ตุ๊ลุงเปิ้นก็เซาะหาจัดหามา ลงทุนเอาใบสำเนาทะเบียนบ้าน เปิ้นเอาโฉนดตี้ดินไปเข้าแบงก์ เอาเงินธนาคารออกมา โอ้ จะแป๋งอุโบสถ บ่าเดี่ยววัดหนองซ้อยเปิ้นก็ อุโบสถก็แล้วไปละ ล้านห้า ล้านหกเนาะ เมื่อ 4 ปี๋ตี้แล้ว กุฏิ วัดจ๊างก๊ำก็เหมือนกั๋น บูรณะวิหาร ปี๋ 55 ก็เสี้ยงไปอยู่ 4 แสนป๋าย ก็ผ่านไปด้วยดีเนาะ คนคนเดียวก็อย่างว่านั่นเนาะ คนรวยมันมีบ่หลาย แต่คนตุ๊กข์คนจ๋น คนขัดสนอย่างหมู่เฮาเหล่าเจ้าข้ามันมีนัก จะมันเต๊อะ ก็ทำกั๋นไป พิจารณากั๋นไป สิ่งละอันพันละน้อยเกิดขึ้นกับหมู่กับคณะ เฮาทำดี นึกเสมอว่ามันตึงมีมาดี ทำดีหื้อเถิงดี ทำดีหื้อถูกดี แล้วทำดีก็จะได้ดีต๋ามลำดับ ค่ำคืนวันนี้ก็คงจะสมสมัยได้เวลา กึ๊ดจะได้ใค่ใจ๋เถิง แปงใจ๋เถิง ใค่กิ๋นใค่ตาน ใค่เป๋นเจ้าภาพ บูรณะปฏิสังขรณ์กุฏิสงฆ์โฮงนอนวัดจ๊างก๊ำ ก็โทรศัพท์ทักทายกั๋นเวลาว่างๆ ตี้ 061 547 6539 061 547 6539 ต๋ามโอกาสและจังหวะเวลา สัทธาโสตถี ภะวันตุ โว อายุ วัณโณ สุขัง พะลัง ขอเจริญปอน สังคม กิเลสใดๆ จะได้ไม่มาถล่ม ธรรมะใช้ห่ม เพียรบ่มอินทรีย์สังวร พูดมากเรื่องมาก พูดน้อยก็มีเรื่องน้อย ไม่พูดเพียงหน่อย ก็พลอยไม่มีเรื่องใด คิดมากทุกข์มาก คิดน้อยทุกข์น้อยจริงไหม ร้ายดีแยกได้ อย่าเอาใส่ไว้ในอารมณ์ อินทรียสังวร จัดการให้มันสมบูรณ์ เอาไว้เป็นทุน ได้เกื้อหนุนสร้างแนวขวางข่ม กิเลสใดๆ จะได้ไม่มาถล่ม ธรรมะใช้ห่ม เพียรบ่มอินทรีย์สังวร คนดีที่พุทธองค์ท่านตรัส ชี้แจ้งแจ่มชัด คือคนสังคมต้องการ จะอยู่ที่ไหน สังคมสดใสชื่นบาน ช่วยกิจการ สังคมมนุษย์เจริญ ความดีทางของสัตบุรุษ ดีไม่เสื่อมทรุด คุณค่ามากมายเหลือเกิน ทุกยุคสมัย ที่ใดใครก็ขอเชิญ บทบาทก้าวเดิน สังคมมนุษย์ศรัทธา ใช่แล้ว คนในอุดมคติ สังคมเรานี้ พร้อมใจเฝ้าปรารถนา เลิศศีลธรรม พร้อมความกตัญญูตา ชุ่มฉ่ำอุรา เมื่อมาเจอคนที่ดี พนมมือพร้อมขอก้มลงกราบ ใจมั่นยอมรับ ประดับไว้ในชีวี ชั่วลูกเหลนหลาน ตราบนานระลึกความดี แม้สิ้นชีวี ความดีก็ยังยิ่งยง พนมมือพร้อมขอก้มลงกราบ ใจมั่นยอมรับ ประดับไว้ในชีวี ชั่วลูกเหลนหลาน ตราบนานระลึกความดี แม้สิ้นชีวี ความดีก็ยังยิ่งยง อย่าเพิ่งเชื่อตามที่ฟังมา ชั่งอุราไว้บ้างเถิดน้อง อย่าเชื่อตามที่ทำสืบต่อ ในสิ่งนั้นหนอ อาจจะไม่ถูกจริง อย่าเพิ่งเชื่อตามที่เล่าลือ อย่าเชื่อถือตามบทอ้าง างอิง หากเชื่อโดยนึกเดาผิดยิ่ง ไม่ควรเอนอิงกับสิ่งเพียงคาดคะเน กาลามสูตรบทธรรมพระพุทธศาสตร์ พระองค์วางวาดหมดจดไม่ให้ไขว้เขว แนวคิดตามเหตุผลปนเป อาจมีโยเย เชื่อไปอาจไม่แน่นอน ว่าตรงทฤษฎีของตน เชื่อจนล้นนั้นผิดคำสอน เชื่อรูปลักษณ์นั้นควรสังวร แม้อาจารย์สอน ใช่ว่าเชื่อหมดเลย กาลามสูตรบทธรรมพระพุทธศาสตร์ พระองค์วางวาดหมดจดไม่ให้ไขว้เขว แนวคิดตามเหตุผลปนเป อาจมีโยเย เชื่อไปอาจไม่แน่นอน ว่าตรงทฤษฎีของตน เชื่อจนล้นนั้นผิดคำสอน เชื่อรูปลักษณ์นั้นควรสังวร แม้อาจารย์สอน ใช่ว่าเชื่อหมดเลย